코로나로 모두가 힘든 지금 이른바 집콕 시간이 늘자 올겨울을 따뜻하게 보내기 위해 가정용 옥찜질방을 찾는 사람들. 좀 줄여야 되겠다. 너무 뜨겁다, 야. 술 하나 가득 먹고, 계란 하나 먹고, 이렇게 해갖고 구워서 먹으면 좋다? 여기서 이렇게 찜질하면서 하나씩 먹으면 좋아? 그러네. 집에서 이렇게 한 번씩 하면 얼마나 좋은지 몰라. 아이고, 시원하다, 아이고, 시원하다. 아이고. 누우면 더 시원하고 좋아. 내가 하고 싶은 대로 온도도 올릴 수 있고, 내릴 수 있고. 그래 참 좋아요. 근데 요즘에 코로나가 엄청 심하잖아요. 일반 찜질방은 못 가요. 무서워서. 근데 집에서 이렇게 하니까 얼마나 좋은지 몰라요. 친구들 이렇게 불러서 같이 하고. 너밖에 없어. 내가 중에 너밖에 없다. 그래. 이렇게 좋은 거 하는 거 해가지고. 이게 잘 좋아. 이렇게 옥찜질방 시공이 늘어날수록 작업자들도 바빠집니다. 오늘 시공은 옥 대리석을 바닥에 까는 것. 뭐 맞추고 오시는 거예요? 바닥 높이 보는 겁니다. 바닥 높이 보고 수평이 맞나 확인하는 거예요. 옥 대리석의 무게는 약 13kg으로 꽤 무거운 편인데요. 작업자 한 명이 옥 대리석을 전달해주면 다른 작업자가 받아서 바닥 공사를 진행하게 됩니다. 두 번째 거 한번 봐봐요. 그런데 처음으로 위치를 잡은 옥 대리석에 문제가 있는지 다른 거로 교체해 다시 놓는데요. 첫 단추를 잘 끼워야 하듯 첫 장부터 수평을 잘 맞추는 것이 중요하다고 합니다. 이거 아주 세밀하게 맞추시네요. 네, 이게 맞춰야 전체적으로 잘 맞춰 들어가죠. 첫 장이 잘 맞아야 됩니다. 그래야 나머지는 자동으로 맞춰지게 돼 있거든요. 이거는 제일 먼저 할 때가 제일 중요합니다. 보통 옥 대리석의 두께는 2.5cm. 하지만 천연 옥이라 두께가 일정치 않아 대리석끼리 서로 높이를 맞추는 것은 여간 힘든 작업이 아닙니다. 제대로 수평을 맞춰 위치를 잡고 나서야 접착제로 고정을 하는 것이죠. 이때 친환경 에폭시와 본드 두 가지를 섞어 사용하는 이유가 있답니다. 이 옷 같은 경우는 섞어야 열 반응이 일으켜가지고 접착 역할을 해요. 따로따로 있을 때는 안 붙어요. 밖에서는 다른 작업자가 바닥 공사에 쓰일 옥 대리석을 조심스럽게 진열해 놓습니다. 안에서는 옥 대리석을 접착제로 바닥에 고정하고 있는데요. 묵묵히 작업에 몰두 중인 작업자. 좁은 공간에 사람들이 왔다 갔다 할 경우 수평이 틀어질 수도 있고 옥 대리석이 깨질 수도 있어 혼자서 다 감당할 수밖에는 없습니다. 안에 있던 작업자가 밖으로 나가는데요. 진열된 옥 대리석 중에서 뭘 찾는 걸까요? 요거 넣어주시고 그다음에 요거 맨 뒤에 장. 요거 두 번째 거지? 요거 첫 장 넣어요. 첫 장이요? 요거 넣어요. 세 번째. 오케이. 네. 그거까지 다음에 또 얘기할게요. 네. 그러니까 결대로 같은 방향으로 맞추기 위해서 되게 이쁘게 나오겠죠? 그냥 막 넣는 것보다 잘 맞춰줘야 이 집이 이뻐지니까. 한 장 한 장 다 확인해야 돼. 옥 대리석에 무늬까지 맞춰서 시공을 하는데요. 각각 자연스러운 패턴이 있는 천연옥.
어울리는 무늬를 찾아 연결하는 작업은 정밀함이 요구됩니다. 이 작업이 안 되면 뒤에 장들이 맞질 않기 때문에 한 장 한 장 제대로 맞춰 나가야 됩니다. 한 장 틀어지면 전체적으로 틀어지기 때문에. 자, 여기 보면 이렇게 줄이 이렇게 왔지 않습니까? 이것도 줄이 이렇게 물 흐르듯이 이렇게 같은 방향으로 맞춰주는 거죠. 이게 맨 끝에 있는 거예요? 그렇지. 하하, 난간일세. 애매하네. 가끔 생각대로 무늬가 잘 연결되지 않는 경우도 발생하는데요. 반복 확인 작업만이 퍼즐을 완성할 수 있겠죠. 오늘은 의뢰인 모자가 현장을 찾았습니다. 벽은 결정을 해주셔야 돼요. 이쪽 벽 들어가서 좌측 벽을 이걸로 채울 건지 이 문양, 저 문양 있죠? 라인 간 거, 이런 거. 또 나는 이 모양이 좋을 것 같은데? 그래서 저기 보면 파란색이 많이 들어간 걸 원하신다 해서 네. 그거 좀 많이 넣은 거 빼놨어요. 예. 그 등 대는데 이쪽으로 예. 그렇게 하시고. 예. 과연 우리 집에 설치될 옥찜질방의 모습은 어떨까? 기대를 안고 들어가는데요. 아우, 이쁘네요. 그러니까 되게 이쁘네. 잘하셨네. 그러니까 무늬가 잘 맞는 것 같아. 지금 파란색 비춰지고 이 등도 그렇지. 이렇게 하고 이쪽은 팔이 많이 붙는단 말이야. 그럼 연한 걸로 가고 저쪽 하얀색 가고. 이게 잘하셨네. 그러니까 이게 진짜 이쁘네. 이게. 아유, 마음에 들어요. 만족해요. 편백이랑 이게 다 만족해요. 향이 좋아요. 향이 편백 향이 확 나네. 확실히. 너무 좋네. 일주일간의 공사 기간을 거쳐 드디어 완성된 옥찜질방. 작업자들이 쏟은 열정만큼 따뜻한 온기가 느껴집니다. 추운 날씨가 찾아오면 누구나 꿈꾸는 로망이 또 있습니다. 나무가 타는 기분 좋은 냄새와 따뜻한 온기로 가득한 벽난로. 가장 대중적이고 대표적인 화목 벽난로 설치 현장을 찾아가 볼까요? 공사 현장으로 출발하기 전 분주하게 움직이는 시공팀. 꼼꼼하고 신중하게 장비를 챙기는 모습에서 긴장감이 엿보이는데요. 오늘은 이제 3층 집이다 보니까 지붕 타공은 안 하고 벽으로 뚫고 밖에서 이제 8m에서 10m 정도 연도를 길게 올리는 이제 큰 공사를 하는 날입니다. 그런데 아무리 큰 공사를 하지만 벽난로 하나 설치하는데 이렇게 많은 장비가 필요한 걸까요? 시공 장도가 높아가지고 그렇습니다. 안 따는 데는 조금인데 내가 연도가 한 7, 8m 올라가면 이렇게 많이 가져가야 돼요. 공사 규모에 따라 매번 준비하는 장비도 다릅니다. 이렇게 사전에 철저하게 준비를 마치고 나서야 현장으로 떠납니다. 오늘 벽난로 설치할 곳은 경기도 성남에 위치한 개인 단독주택입니다. 여기가 지금 타일이고 안에가 목조잖아요. 그러면 사다리 놓고 타일만 따내면 되지. 올리는데 여기서 따가지고
작업은 지금 요 안에서 벽으로 나와서 지금 위에 집이 고가 더 높잖아요. 그 위에 집에 피해가 없게끔 연도는 최대한으로 옆집 꼭대기만큼 올릴 예정이에요. 현장에 도착하자마자 연통이 설치될 외부 벽면부터 살핍니다. 이제 외부 벽면과 연통이 실내에서 이어질 수 있게 벽난로의 위치를 잘 잡아야 하는데요. 난로 위치는 이거 여기가 되고요. 사공 위치는 이쪽 정도 될 것 같아요. 본격 작업에 들어가기 전 비닐로 주위를 감싸는데요. 주변 가구와 가전제품 등에 먼지가 묻지 않도록 세심한 배려도 빠뜨리질 않습니다. 정과장 꼭 그 타공할 때는 청소기 갖다가 앞에다 확 대주라고 먼지를 최대한으로 빨아버리게끔. 여기서 하나 붙여. 조심해서 갖고 오세요. 밖에서는 다른 작업자들이 커다란 대리석판을 조심스럽게 들고 옵니다. 이 대리석은 벽난로를 올려놓는 바닥돌인데요. 벽난로의 무게를 견딜 수 있게 천연 대리석을 깔아주는 겁니다. 이때 수평이 맞지 않거나 빈 공간이 생기면 대리석이 깨질 수 있어 신중을 기해야 합니다. 하나, 둘, 중간에 가서 한번 쉬는 거야. 네. 하나, 둘, 잠깐. 안 돼. 이게 아니지. 하나, 둘, 하나, 둘, 하나, 둘, 벽난로를 이동시키는 것은 만만치 않은 작업입니다. 자, 4개. 자, 내가 하나, 둘, 마지막 하나, 둘. 이게 한 몇 킬로 정도 돼요? 약 300kg 정도 나갑니다. 그러다 보니까 이제 계단을 올라올 때는 제일 힘든 게 이제 300kg짜리 올리는 게 제일 힘들다고 봅니다. 옆에도 잘 보고. 무게가 많이 나가는 벽난로를 옮길 때는 서두르지 않고 조금씩 이동을 하는 것이 가장 안전한 방법입니다. 자, 뭐야? 그렇게 하면 더 깨져. 네. 오케이, 됐어요. 사모님, 방향 이렇게 했으면 되겠습니까? 예뻐요. 됐죠? 방향 이렇게 해드릴게요. 예. 저 이렇게 시공합니다. 예. 자, 사다리. 드디어 위치를 잡은 벽난로. 아직은 설레죠, 이제. 이게 마감까지 잘 설치돼서 점화 시연을 했을 때 불이 잘 펴지고 잘 들 거고, 그걸 끝나고 나면 그때 저희 이제 제일 만족감을 느낍니다. 벽난로는 어떻게 만들어질까? 벽난로를 제작하는 경기도의 한 공장. 이곳은 충격에 강해 잘 깨지지 않고 주물에 비해서 열 전도율이 높다는 철판 벽난로를 만드는데요. 부품이 72가지 정도 되거든요. 벽난로 본체에 수많은 철판 부품을 연결해주기 위해서는 용접 과정이 필요합니다. 예, 용접이 제일 중요하죠. 용접을 잘못해 놓으면 나중에 불을 뗐을 때 난로가 뒤틀어진다거나 그런 현상이 나오거든요. 용접이 제대로 돼야 난로에 뒤틀림이 없습니다. 숙련된 기술자가 세심하게 해야 하는 용접. 용접할 때 발생하는 강한 불빛에 안구 화상을 입을 수 있어 늘 위험에 노출되어 있습니다. 이게 용접을 많이 해서 이게 납도 많이 쓰나 봐요. 예. 이거 한 롤 가지고 보통 한 6대 정도 용접합니다. 하루에 하나 정도 쓴다고 봐야죠. 아무리 흡입기가 있어도 납 연기와 싸우며 작업을 할 수밖에 없어 고충이 따르기도 합니다. 벽난로 본체에 외부 용접이 끝나고 난 뒤
본체를 세우는 작업자. 그런데 갑자기 본체 안에 얼굴을 거의 파묻고 용접을 하는데요. 본체의 폭은 45cm 정도. 성인 남성의 몸이 들어가기에는 너무 좁죠. 불편하고 힘든 자세지만 이렇게까지 하는 데에는 다 이유가 있다고 합니다. 화실 부분이 나무가 타는 부분이거든요. 여기서 불이 타는 부분이라 여기가 제일 중요합니다. 제일 중요하고 이제 변형이 많이 가는 부분이라 용접이 제일 튼튼하게 잘 돼야 되는 부분이죠.